যায় খালি রেস্টুরেন্ট আর রেস্টুরেন্ট খুলতা। আমরারেও দাওয়াত করতা, ইটাও ভালা কথা, ঠিক আছে, কিন্তু আজকে খুব খুশি লাগছে একটা জিনিস। আমরা বারইগ্রাম তো আমরা বরাক কণ্ঠ অফিস আনছি ওখানো, আর অফিসর কিনারো আমরা খবর পাইছি ওখানো একটা পোলাও হোটেল খুলছে। বিশেষ করি আগে আমরা যখন ছাত্র জমানাত আমরা যখন স্কুলো যাইতাম, তখন গিয়া মানে বেশিরভাগ তো পোলাও হোটেলো আমরা সিরিয়ালে দাঁড়াইতাম, পোলাও খাইতাম। আমার মনো আছে 2 টেকা পোলাওর প্লেট খাইছি, কিন্তু এখন তো কুনুখানো গিয়া পোলাও পাওয়া যায় না। মনর মাঝে এক দুখ আছে, যেন কুনু কুনু সময় খুব ইচ্ছা করে পোলাও খাবার, কিন্তু পোলাওর হোটেল পাই না। যেনো যাইবা খালি বিরিয়ানি সিরিয়ানি ইত্যাদি, মানে আধুনিক করি বেলাই দিছইন সব জিনিসরে। আর আমরার আগর খানির যে স্বাদ, ইগু তো বিরিয়ানি পাওয়া যায় না, পোলাওর স্বাদ বিরিয়ানি দিতো পারতো নায়। আইজ এই আমরা মানে বারইগ্রাম কোঅপারেটিভর কিনারো মানে পোলাওর একটা হোটেল খুলা অইছে, খুব বেশি ভালা লাগছে খাইয়া আর কি। আর খাইয়া ভালা লাগছে, এর লাগি ইচ্ছে অইছে যেন মানে জিনিসটা প্রচার করি, কারণ ইটা আমার আর বা আমার ব্যক্তিগতভাবে আমার পছন্দ অইছে জিনিসটা, এর লাগি আমি ইটা প্রচার করি। আর যদি কেউরর মনো করো ইনো আশপাশে আওয়া যাওয়া পড়ে, আপনারা আইলে খাইবা, কিতা না, খাইন না যদি তে একদিন ইলে অইবো কিতা জানি পোলাওর দোকান বন্ধ অইছে। আর পোলাও যদি দুনিয়া থাকি উঠি যায়, তে আর মানবতা উঠি। ওয়াজ করতে নি? ওয়াজ কি অইবো? অরিজিনাল মাত। পোলাও যদি দুনিয়া থাকি উঠি যায়, তে আর দুনিয়াত বাদ বাকি কুনু থাকিয়া ফায়দা নাই। তাইলে পোলাও বড় জরুরি এক জিনিস। পোলাওর লগে বউত আইটেম মিলে ফ্রি। যেমন আপনে আইয়া কইলে আমারে পোলাও দেইন, লগে চানা ফ্রি, লগে পাপড় ফ্রি, লগে ওই ঘুগনি ফ্রি, এরপরে আরো তুমার বড়া ফ্রি, ডিম ফ্রি, মোটামুটি আরো অনেক জিনিস লগে ফ্রি মিলে। কিন্তু আপনে অইন্য অইন্য আইটেমর লগে ইটা তো ফ্রি পাইতা নায়। খাইবা আইলে ইখানো আপনাইনতর কাছে আমি ওটাও কইয়ার আরি, আইলে বিশেষ করি খাইবা, খুব ভালা লাগছে আমার। আর ব্যাপার ইখান নায় যে আমরা অনো ভাইয়াইনে খাবাইছইন না, তাইন খাবাইয়া তান অ্যাডভার্টাইজ অই দিলেন, আমরা নিজর থাকি আইয়া খাইয়া আরি, প্রচার করি আর ইটা। তখন আমার লুকমানে বাদ বাকি কিছু কউক। সো, খয়রুল ভাইয়ে যেখান কইছইন হাছাউ, ইনো পোলাও খাইয়া বউত ভালা লাগছে। আর মাত অইছে গিয়া, ও তাইন অইলা গিয়া দোকানর মালিক। সো, আপনারা দেখিয়া রাখবা তানরে। আর তান হোটেলর নাম অইলো গিয়া জনপ্রিয় হোটেল। এইখানো আছে পোস্টার, কই জনপ্রিয় হোটেল। আর অন্তে গিয়া ও পিছে বিল্ডিং যে একটা দেখতরা, বিল্ডিংর পিছে আইছে আমরার অফিস, বরাক কণ্ঠ অফিস। সো আপনারারে আমরা বরাক কণ্ঠ অফিস ভিজিট করাইমু, এবং অফিসো মানে কিছু কাজ চলের আর কি, কাজ কমপ্লিট অইছে না। সো কাজ কমপ্লিট অওয়ার পরে আমরা আমরার অফিসরে আমরা আপনাইনতর সামনে ভিডিও করিয়া তুলিয়া ধরমু। সো দেখবা। আর বর্তমানে ইখানো আইয়া কিতা কইতাম, পোলাও খাইছি, ভালা লাগছে। আর ভাইয়ে কিছু কউক্কা, তানর ইখানো মানে কিতা কিতা ফ্যাসিলিটি আছে বা কিলা কিতা মানষে আইলে মানে কিতা কিতা খাইতে পারিবা? আসসালামু আলাইকুম ভাই, আমার এখানে পোলাওয়া মিলে, egg roll, chowmein, পোলাওয়া, এরকম ইত্যাদি সব কিছু মিলে। আগুনি পোলাওয়া, চিকেন পোলাওয়া, নর্মাল পোলাওয়া, সব কিছু পাবেন ইনশাল্লাহ। আপনারা আমার ফোন নাম্বার পাবেন, আপনারা অর্ডার করলে আপনারা হোম ডেলিভারি পাবেন। তাহলে দোয়া করবেন ইনশাল্লাহ। নতুন দোকান, আপনারা সবাই আশীর্বাদে আমার দোকানটা যেন ভালো হয়। আসসালামু আলাইকুম। সো, হোম ডেলিভারির কথা কইতা তান তান লগে গফ করছিলাম আমরা, তান তান কইছইন যে যদি মানে নিচে পাঁচ প্যাকেট যদি কেউ অর্ডার করে, তো তান তান নিয়া ঘরো পৌঁছাই দিবা। আর বেশ দূরই পর্যন্ত দিতে পারতা নায়, মানে বারইগ্রাম এলাকা এখান তো বারইগ্রামর আশপাশ বাটইয়া বা এই সাইডে চেরাগি উরাগি বা সাইডর গ্রাম যেটা আছে, তো ওটা গ্রাম থেকে যদি কেউ অর্ডার করে, তো তান তান পৌঁছাইয়া দিবা বাড়ি পর্যন্ত। তো আপনারা যদি কোনো প্রোগ্রাম সোগ্রাম যদি স্কুলো প্রোগ্রাম বা বাড়িত কোনো প্রোগ্রাম পড়ে আর ইলা মানে বেশ পোলাওর দরকার পড়ে, সো ভাইর নাম্বার পাইবা ডিসক্রিপশনো, তো ওখান থেকে আপনারা যোগাযোগ করতে পারইন। হালাকি বউত সুন্দর, বউত মজার পোলাও এখানো। সো আপনারা আপনারার মানে প্রোগ্রাম সোগ্রামও এখান থেকে নিয়া মানে খাইতে পারবা। আর বিশেষ করি অইছে গিয়া নেক্সট ভিডিওর লাগি অপেক্ষাত থাকইন। আর আজকে যে একটা ভিডিও আমরা ছাড়ছি অলরেডি, এই স্কুল খুলি গেছে কইয়া, তো এই ভিডিওটা দেখিয়ার বউত ভালা ভালা কমেন্ট আর, তো আপনারা শেয়ার করইন। আর মানে স্কুল লাইফর কথা কিছু ইয়াদ করবার অইলে যারা ভিডিও দেখছইন না, তারা গিয়া আজকের ভিডিওটা দেখবা ইনশাল্লাহ। আর নেক্সট ব্লগো নেক্সট ভিডিও দেখা অইবো। তো আজকের লাগি অতটুকু, বাই, আসসালামু আলাইকুম।